안녕하십니까, 에바입니다. 오늘은 이거 리뷰할까 말까 정말 고민 많이 했는데 라이브에서 잠깐 보여드렸던 내시경 기계 리뷰를 할 예정입니다. 어떻게 해요? 무편집으로요. 왜냐? 이 들어온 걸 제가 보면서 편집할 자신도 없고 이걸 편집하고 올릴 자신도 없습니다. 그래서 그냥 안 보고 올릴 수 있게 무편집본으로 올리는 겁니다. 어떻게 생겼냐면 박스는 이렇게 생겼고요. 열면 바로 이렇게 나옵니다. 그래서 여기가 이제 카메라 부분이고 얘가 핸드폰이랑 연결할 수 있는 USB Type-C 뭐 그런 게 있습니다. 그리고 카메라 끝부분에 연결하는 다양한 키트들이 있어요. 뭐 찐득이도 있고요, 뭐 스티로폼 같은 것도 있고 면봉 같은 것도 있고. 그래서 제가 바로 뭘로 먼저 할까? 일반 기계 모양을 여기 끝에다 장착하고요. 너무 장착했나? 이렇게 장착하고 바로 이 스마트폰에 연결해 보도록 하겠습니다. 이렇게 연결하고 이 OTG 뷰라는 어플이 있어요. 보시면 OTG 뷰라는 어플 보이시죠? 이걸 누르시면 이게 켜져요. 한 번만 이렇게 켜지고 여기 왼쪽 위에 요식을 누르면 바로 나옵니다. 그래서 제 귀에 바로 넣어볼게요. 여러분 죄송합니다. 어떻게 리뷰에다가 하시는 분이 많아가지고 이렇게 보이는 거예요, 여러분. 깃밥 보이시죠? 뭐 이렇게 해서 깃밥을 파는 겁니다. 극혐, 여러분 극혐주의. 뭐 이렇게 돌리고, 보이시죠? 안쪽 제 귀가 보여. 근데 귀가 은근 편한. 귀가 깨끗해서 좀 편한. 그렇습니다. 간지러. 자, 왼쪽 귀는 깨끗했어요. 깨끗함 인정스. 반대편 귀는 자, 한번 돌려서 들어가 볼게요. 극혐을 좀 가까이서 보여드릴 필요가 있는 건가, 미드야? 자, 뭐 이렇게 생겼습니다. 그리고요, 요거를 이제 빼고, 요거 별로네. 이거 빼고 기구냥 한번 넣어볼게요. 기구냥 어떻게 생겼는지. 자, 이제 기구냥이고요. 이렇게 해서 들어가서 보면 지지다! 으악! 죄송합니다, 여러분. 귀 안까지 어떻게 씻어? 깃밥이 보이고 저기 안쪽에 반짝거리는 거 보이시죠? 이것이 바로 고막입니다. 그리고 저기 안쪽에 들어온 게 있네요. 뭐 고막 쪽에 들어온 게 있고, 몰라, 이렇습니다, 여러분. 그래서 뭐지, 목도 이렇게 볼 수가 있고, 두피도 뭐 이렇게 안에 들어가서 볼 수가 있어요. 두피도 뭐 나름 깨끗한 것 같아서 편한. 그렇습니다, 여러분. 이런 거예요. 너무 지저분하게 입맛 떨어지게 해서 죄송하고요. 죄송합니다. 면봉 같은 키트 하나만 더 끼고 보여드린 다음에 바로 꺼버릴게요. 이게 뭐 극혐이라고 여러분들 좋아하시려나 모르겠네. 그렇지만 많은 분들이 원하셨어요. 이건 또 안 할 순 없잖아요, 제가. 원하시는데. 자, 이건 약간 면봉 같은 거예요, 여러분. 자, 이렇게 보이시죠? 면봉같이 생겼죠? 그래서 이거를 기권형에 넣으면 간지러. 이렇게 해서 아까 여기 이쯤에 뭐가 깃밥 같은 게 있었거든요. 그래서 파서 딱 보면 안녕하십니까, MR입니다. 죄송합니다. 그렇습니다. 이렇게 뭐 보면서 할 수 있는 거예요. 가격은 제가 한 10,000 몇천 원에 샀거든요. 직구로 사서 굉장히 오래 걸렸는데 이거 뭐 사서 뭐 하세요? 저나 이제 리뷰하려고 잠깐 산 거지. 아니면 외로우신 분들 약간 누가 기파주는 느낌으로 하나 사셔도 뭐 좋을 것 같습니다. 가격이 저렴하니까요. 이렇게 오늘 리뷰 마치겠습니다. 죄송합니다. 죄송합니다.